গিরিগিথানি হাবিরে হমা, আজি মি আমার জাতর যেতাই হার নাপাসি আমার নিয়ম নীতি যেহান হেইসিং, আজি মোর বাগিনকর হেইসিংহান, অসেতাই হাইলাকান্দিত, লুহং অইতইতাই পাথারকান্দিত। হানতে হেইসিং আমারতা কিহানর কা করানি অর, এহান লো বিষয় আহান। কিন্তু মি ফাগির সলে খানি আহিক, হেইসিং মানে দিয়দাপার কথা পাক্কানি, লগে কইনাগো পুরি জেলা কালেতে ইমা বাবার ঘরে তে কাম করানি না করানি গুঞ্জিয়া ঠিলইতারাগো নাই। দিলে ইয়া উঠতারা। কিন্তু হেইসিং এহান দিলেতে হেই নিঙইয়া কাম করতইতা বিয়ার পরে। আগে তো ঘুম বাগানিকা, মানে গাড়ি হজাক করানিকা। গিরিগিথানি দ্বিতীয় না রাখা, পেমে মি ফাই করিয়া মাতুরিতা। তে যেতা হোক, আমি আজি চা না পারতাঙাই। এগো মোর বনক, মানে কইনাগর মোহনক জেঠিগতে। কইনাগর নাঙহান অসন্তাই বসুন্ধরা সিংহ, এমনে তেইরে সঙ্গীতা বুলিয়া সিনিয়র। দামান পক্ষর মানু আইলা তারে ঙক করিয়া, এপিরমা থনি অইলতা, দামান পক্ষই আনেসি, কইনাগরে ইয়ামপারা হারৌ করানিকা ক্যাডবেরি, আরাকউ বিভিন্ন মানে খানি, এতার মাঝে জোগাড় করে দেসি, যেমন হাবি ঠুমতা হানতে, কইনাগর লগর এতা, নিঙলপি এতা হাবি পেপুরা ডলাগর দেখি ঔহানাত গিয়া জমানি বুলিয়া পাথারকান্দিত হিন পেয়া বড়ি মশান আনিয়া থইলাগাহান। হাবি ঠুম Cadbury, dairy milk, আরাকউ কিতা কিতি লেহেয়া ফুরিনতা নেই আর কি। এতা হাবি নিঙলপি গোটা গোনাকা দেসি মশাহান আর কি। তে বাকি দেখতাঙাই ইমে খানি ফাগির সলে ইয়ে করলু, কিন্তু মি সিরিয়াসলি আমার সমাজর যেতা রীতিনীতি উতা হার নাপাসি, উতা সৌয়ে হারপাকা খানি গ্যাদারিং অসে, হানতে হাউলিং খানি অসে, মিউট করতে গেলে আবার আপি আমারতা কিতা মূল্যবান কথা দিয়দাপাই টটরলা, ঔহান আমি হারপা নারতাঙাই হানতে, বিশেষ করে যেগই এতা আমারতা আদব কায়দা নিয়ম নীতিতা যেগই দরিয়া থনা মনার উগুর কাতে বিশেষ দরকার, ইয়ামপারা হারপানি দরকার। ঔহানর কা বুলিয়া এপে দপক হই কিসারে টটরানি লাগের, ঔতা কিতা টটরাসি, ঔহান যেগো যেগো ইন্টারেস্ট অইতারা গিরিগিথানে হুনে দিবা। লগতে খানি মে টটরা বকবকা অসি, তে ঔহানর কা মাফ চাউরি, মিউট করলে বারো আসল কথা। নাই, নাই। ও ভাই, ঘুরি আনতারা, ও ভাই, ও, এ চাকে। মাতে, মাতে। চেক মনে গো, ডাক্তার বলুন। আজি আমারতা মোর বাগিনক সৌগর হেইসিং, এগো মোর বনক জেঠি কল্পনা, তানুরে বরপক্ষরে ঙক করলতা। হেইসিংর মানু আহিলা, পাথারকান্দিত হেইসিংহান। যে কোনো লুহঙান অনার আগে আমারতা পইলা মিষ্টি মুখ মানে মে কথা ধরানিহান, তার পিছেদেতে হেইসিং এহান আমারতা পইলাই দরকারিহান। আয় এবার সাইডেদে বইতাই গেল। দামান পক্ষ। এহান ফামান অসেতাই, হাইলাকান্দি, ভুবনেশ্বর সাধু ঠাকুরর মন্দিরে। এগোদা আছে আমার পরমাদ্য শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর বাবা। মাল্য ও গাঙর মানু এতারে অনুরোধ করুরি, যাহাতে দামান তানু কিসাদে কিতা করিয়া আনলা, আমারে তানুর পরিচয়হানও মাতে দেখা, এরপরে তানু কিসাদে কিতা করানি প্রোগ্রাম করে দিলা, হাতে বুলিয়া আমি তানুরে উঠিয়া তানু মাতে দেখা বুলিয়া অনুরোধ করি। ভাই, এইবিলাক ফটো না তুলি। না, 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 খানি পারা। না, সবুলো ধরা পড়। কইনা ওর যার যার। সবার তো করে প্রশ্ন আন, যেমন মোর মি আমন্ত্রণ দেসু বুলিয়া, আমার বেগরে আমন্ত্রণ আছে। এবং আছে তাতে পাথারকান্দি লয়াত্তরবুড়ি বাগাডহর নিবাসী গোসাই সিংহ, স্বর্গীয় গোসাই সিংহর প্রথম পুত্র গৌরব সিংহর কা বুলিয়া। মোর বেয়ক আগর প্রথম কন্যা বসুন্ধরা। তার লগে কথাবার্তা কইয়া মন মিলামিলি অইল হানতে। ও মন মিলামিলি অওয়ান যাতে সর্ব হাব্বির মুঙে কন্যা অইয়া। এ সভা আয়। এই হানির লগে হাব্বিয়ে যাতে আরোগ্য অইয়া, এ আমার পাত্র পাত্রীরে আশীর্বাদ আন করতে লাগা বুলিয়া আমন্ত্রণে আনতে না। এহান যদি কোনো ত্রুটি অয়, আমার হাতে ক্ষমা করে দিয়া। এহান সবাই মনে থাকা। এহান কামনা করে। সবাই নাই। সম্মানিত অতিথি, যেতা আমার হাইলাকান্দিত আহাসি অতিথি তাদের মি নমস্কার জানাইয়া। আমার দাদা এগই মাতলো য়ারিহান। হাইহান, কি না হাইহান। এরপরে আপনারা তো হয়তো যদি আমারে উঠিয়া মাততে ধরা, এটা আমি খালি বলি বলি। শ্রদ্ধেয় গিরিগিথানি, হাবিরে মি দ্বিতীয় পা ভক্তি কাঠুরিয়া। আজিকার আমার মিলন রাইজে কথাহান তোমার উপস্থাপন করবার এহান হাইহান। আমি পাথারকান্দি টাউনত্ত, টাউনর আমার বাগাডহর মুদ্রা গাঙ মনাত আজি এ আসরে আহাসিতা। এই পাতে তা আমি বয়সী দুজন গিরিগিথানির আগে খানি আহান মিষ্টি মুখ আহান করিয়া কোনো কথাহান সিজিল করিয়া মাত্র উপবাই দিয়া আমি হ্যাঁ প্রদান করেছি। হ্যাঁ, হাতে বয়সী গিরিগিথানি আমিও মাটি নাও হাঁটিয়া তবে মিলন দাইতে আহান মাতল যে আমার বাগাডহর নিবাসী গোসাই সিংহ গিরকর একমাত্র সন্তান, আর মিশন মাঝে রাখবো। গোত্র লবিরাম। হ্যাঁ, গোত্র ভরদ্বাজ না, ভরদ্বাজ গোত্র। লবিরাম। লবিরাম। হ্যাঁ, সেটি হলো কি? গোত্র অনেক কিছু ভরদ্বাজ। আনতে দাদাটা দেখো, তো বাহার না পেলাম না। আমার তো মধুকর গোত্র। হ্যাঁ? মধুকর গোত্র। মধুকর। ইয়া করে। ভরদ্বাজ এবং মধুকর ভিতরে এ লুহঙে আমি ইয়া করে। বাধা বিঘ্নি না ও। আনতে আমিও আশা করিয়ার এ বৈষ্ণব গিরিগিথানি হাব্বির আশীর্বাদ থাইলে আমার এ নবদম্পতিহান আরাকউ উজ্জ্বল অইয়া তানুর ভবিষ্যৎ সাংসারিক জীবন এহান পরিপূর্ণ অইয়া জিতইগা বুলিয়া মি বৈষ্ণব হাবির চরণে আচ্ছা, কথা না বলতো না, শুনলাম কথা না বলতো। না বলতো। আমার কাছে না, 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 ওই আগে থেকে না। না, না, কোনো সময় নাই। এবার তো এইটা আমার হাইলাকান্দি মিউনিসিপ্যালিটি হাবিয়ে হারপেইলাই নাই, মিলনদার তরফেত্ত মাতলতা, এরপরে আমার সম্মানিত অতিথির তরফেত্ত তানুর পরিচয় দিলা। তোমাদের যে আজিকার এদের তানুর যে সম্বন্ধ আহান, সবাই আজ একটা মনে করি। এরে না, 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 পারতাই। না, না, না পারি, হাদি না পারি, হবো দে জি, হবো দে জি। ভাই, লাইট তো দিতেই নি, হয়। ভাই, ভাই। জাগা, জাগা, জাগা। না, না। Bye, bye, bye. বাহার লেইচন্দন আগে লগ, বাহা, তারপরে। ওরে মেনসে লোয়া নোয়া খুরুম চাহি, ওয়ান চানা লাগে তা। আগে, আগে, এসা ধূপ, দীপ, এরে, ফল, চন্দন, এরে, ফল, মানে, তাম্বুল। এরা হলে সকলে লাগে। পিছেদে পরসাই মিষ্টি মিষ্টি না। চেলে বাবা করে। হ্যাঁ, এবার যেতা দাদি রে হাজির করে, করে মরম দিস। এরে পয়লা এরে বেদা দে না লাগে, তা মালক ধরে। মালক। নিয়ম কর। এলে আসলে তুমি আসলে। নিচে ইয়াম করিস। লইলে আতে খানি বইবা হানো কুম্পেই বইতাই হো। খানিক কথা, খানিক কথা। লইয়ের নাই। নিয়ম হানতে করানি লাগে না। কারে? ডাক্তার বাহা, এবারে কাম না হইল। ওরা তানুরে বড় পক্ষ আছে তারা যে। বুজু, বুজু, বুজু। ও, বাবা, সুমির বাবা করে না মাতো হতারে, মিলন দিন মাতো হতারে, মাতো হতাগো। সবাই মাতো, সবাই মাতো। কুঙ্গো। ও, আমার গাঁও কথা আছে বললাম। জালক। জালমাল। জালমাল। হবা করে লই, তেল করে জাল মানি লই। হায়, হায়। হবা করে আশীর্বাদ মাগ। মননে হবাইয়া, আপদ বিপদ নাই, হবাইয়া থাকা। না, হমাইতে কিন্তু অনেক ভালো। হ্যাঁ, নোরা মাতায়, তা পয়সা অং না থাকনি না কিতা বুঝারা। খঙ্গিনা, খঙ্গিনা, হ্যাঁ, হ্যাঁ। এহানি আলাদা করে গাঠি বাদিয়া থনা। ওরে বারঙ্গর লোক পড়ের নাই, ও তাতে তা বড়িয়া খরচহান করতাই। তানু করতাই, আমিও করতাম। হায়, হায়। ওরে বারঙ্গর দৌ লুক টুক না বেলতারা, ওপে এরে পয়সাতা হমানি লাগে। এহান আলাদা গাঠি বাদিয়া থ। না, না, বিয়ার দিন ওহান ওরে বারঙ্গ মুঙে কথা ওপে এতালো খরচ। খরচ করে বলে। এটা মানুরাং যে না, না গো। আলাদা গাঠি বাদিয়া থ। বিয়ার দিন ওহান তালো নিংসিং অয়া খরচ করানি। আলাদা করে তো।